여러분, 이분 보이시죠? 30년 동안 밤마다 기침 때문에 잠도 못 자던 김순자님이에요. 병원에서도 포기했던 분이 생강 하나, 꿀 하나로 어떻게 단 3일 만에 기적을 경험했을까요? 지금 바로 따라하세요. 오늘 밤부터 효과 볼 수 있습니다. 그냥 지나치지 마세요. 이 영상 하나로 여러분 인생이 바뀔 수도 있거든요. 안녕하세요. 여러분의 건강 지킴이 김혜란입니다. 수십 년간 연구한 한의학의 결과는 놀랍도록 간단했습니다. 바로 생강과 꿀입니다. 에이, 그런 건 다 아는 얘기 아니야. 아닙니다. 여러분이 모르는 비밀스러운 황금 비율이 있어요. 김순자님 73세의 이야기부터 들려드릴게요. 30년 동안 기침 때문에 고생했어요. 한밤중에 기침 때문에 깨면 새벽까지 잠을 못 잤죠. 병원 가면 나이 드니까 그런 거예요 하고 포기하고 살았는데, 그런데 말이에요. 제가 알려드린 생강꿀차 황금 비율을 3일 동안 마셨는데 첫날부터 뭔가 다르더라고요. 가래가 쉽게 나오고, 둘째 날에는 기침이 절반으로 줄고, 셋째 날 아침에는 30년 만에 처음으로 깊게 잤어요. 이게 우연일까요? 아닙니다. 왜 생강과 꿀일까요? 여러분, 생강의 진저롤과 쇼가올 성분은 강력한 항염증, 항산화 작용을 해요. 감기나 기관지염의 원인이 되는 병원성 세균 등 각종 균에 대한 살균 효과가 뛰어나다고 의학적으로 입증됐어요. 그런데 여기서 끝이 아닙니다. 꿀에 들어있는 덱스트로메토르판 성분이 기침을 억제하고 기관지 염증을 완화하는 효과가 있다는 연구 결과도 나왔고요. 생강 플러스 꿀 이꼬르 1 플러스 1이 10이 되는 마법. 생강이 세균을 죽이면 꿀이 기침을 멈춰주는 거예요. 뜨거운 물 한 컵에 생강 조각 20에서 40g을 우려내거나 약불로 끓인 뒤 꿀이나 레몬을 첨가해 마시면 목의 통증을 완화시키면서 기침을 가라앉힐 수 있어요. 여기서 중요한 건 비율입니다. 자, 그럼 이제 핵심을 알려드릴게요. 생강 20g 엄지손가락 한 마디 크기. 천연꿀 이큰술 아카시아꿀 추천해요. 물 200ml. 비밀 재료는 대추 2개입니다. 단맛과 기력 보강. 만드는 법 살펴볼게요. 1. 생강을 얇게 썰어 끓는 물에 15분 우리기. 2. 60도 이하로 식힌 후 꿀 넣기. 꿀은 뜨거우면 영양소가 파괴될 수 있습니다. 3. 대추는 씨 빼고 같이 우려주세요. 마시는 법은요? 아침 공복에 따뜻하게 한 잔. 자기 전에 미지근하게 한 잔. 3일 연속 드세요. 기침만 멈추는 게 아니에요. 실제로 이 생강꿀차를 마신 분들이 보고한 놀라운 변화들이 있어요. 1일차에 가래가 묽어져서 쉽게 나오고, 2일차에 밤에 기침 횟수가 줄어들어요. 3일차에는 깊은 잠 주무시고 목소리도 맑아졌다는 분이 계세요. 1개월 이상 꾸준히 드시면 전체적인 면역력이 향상되죠. 와, 진짜 3일 만에 기침이 멈췄어요. 30년 만에 코골이도 사라졌어요. 감기약 먹을 필요가 없어졌어요. 알싸한 향과 매운맛의 생강은 감기로 인해 생긴 오한발열을 해소시켜주는 효과가 있다고 하니 감기 예방 효과까지 있는 거죠. 이런 분들은 조심하세요. 좋은 것도 잘못 먹으면 독이 될 수 있어요. 위궤양, 십이지장궤양 있으신 분, 혈압약, 당뇨약 복용 중이신 분, 치질이 심하신 분, 열이 많이 나는 분은 몸의 반응을 잘 살피시고 섭취해 주세요. 안전하게 먹는 법 말씀드릴게요. 식후 30분 뒤에 마시기. 하루 2잔 이상 금지. 몸에 열이 나면 즉시 중단하시고 3일 드시고 하루 쉬고 다시 시작하는 식으로 몸의 습관을 들이세요. 안전이 최우선이에요. 이렇게 하면 더 효과적입니다. 타이밍이 중요해요. 아침 공복에 따뜻하게 마시는 건 체온이 상승해서 하루를 활기차게 할 수 있어요. 저녁 자기 1시간 전 미지근하게 드시면 숙면에도 도움이 되고요. 함께 먹으면 좋은 것들 챙겨주세요. 도라지, 가래 제거 효과 증대, 백, 목 건조 개선, 무, 염증 완화. 피해야 할 것들은 이런 음식들이에요. 찬 음식, 아이스크림, 튀김, 매운 음식, 술, 담배 당연하죠? 생활 습관도 중요해요. 실내 습도 50-60% 유지, 충분한 수분 섭취, 목보온 철저히. 손자들이 할머니 목소리가 맑아졌다고 해요. 처음엔 반신반의했는데 정말 신기해요. 이제 밤에 푹 잡니다. 생강이 맵다고 걱정했는데 꿀 때문인지 달달하니 좋네요. 소화도 잘 되고
이런 말씀 들으면 정말 기분이 좋겠죠. 시중에 파는 생강차 가루로 해도 되나요? 생강 성분이 약하니까 생생강이 훨씬 효과적이에요. 당뇨 있어도 꿀 먹어도 되나요? 혈당 체크하면서 조금씩 드세요. 걱정되면 의사와 상담 꼭 하시고요. 며칠 만에 효과를 봐야 하나요? 개인차가 있지만 대부분 3일 안에 변화를 느껴요. 마지막 당부드려요. 여러분의 건강한 밤잠을 위해 여러분 정말 중요한 얘기할게요. 기침과 가래. 그냥 나이 들어서 생기는 자연스러운 현상이라고 포기하지 마세요. 30년 동안 고생하던 김순자님도 3일 만에 새 사람이 됐잖아요. 여러분도 할 수 있습니다. 하지만 기억하세요. 3주 이상 기침이 계속되면 반드시 병원. 피 섞인 가래가 나오면 즉시 응급실. 호흡곤란이 심하면 119 신고. 건강한 민간요법도 좋지만 정확한 진단이 먼저예요. 여러분, 오늘 영상 어떠셨나요? 30년 된 기침도 생강과 꿀 하나로 사라질 수 있다니. 정말 놀랍지 않나요? 여러분의 작은 실천이 큰 변화를 만들어낼 거예요. 오늘 밤 잠자리에 들기 전에 따뜻한 생강꿀차 한 잔 어떠세요? 좋아요 누르시고 구독과 알림 설정 꼭 해주세요. 여러분의 건강한 일상을 위해 더 많은 비법들 준비하고 있어요. 다음 영상에서도 알찬 정보로 찾아뵐게요. 건강하세요, 여러분.